আল্লার বন্দা অকল, একদিন আমরা প্রত্যেকেই ফুলসিরাতর উপরে দিয়া যাওয়া লাগবো নি না লাগতো নায়? চুল অনে বারিক, খুর অনে ধার, ইটা মুখর কথা না, ইটা হাদিস শরীফর কথা। ইখানো ফাড়া মারার লগে লগে উল্টি যাইমু। ই রাস্তা যেটা, ই ফুলসিরাতে আপনারে কারেন্টে যেলা ধরে, পাওর মধ্যে অলা লটকাই দিবো। আমলর দুর্বলতার কারণে ফিসলা খাই যাইমু। ই সময় যদি উল্টিয়া পড়ি যাই তে দুজখর আগ্নিত পড়ি যাইমু। তলে দুজখ, তলে, তলে। যাইতে কি পারলে বাঁচি গেছি, কিন্তু যাইতাম কিলা? খুর তনে ধার, পাও বওয়াইতাম কিলা? আর পাও ইনো টিকতো বা কিলা, চুল তনে আরো বারিক। এই যে ফুলসিরাতর তলে দুজখ, আল্লার ডরে কান্দেওয়ালা মানুষ যখন দুজখর উপরে দিয়া ফুলসিরাতর দিয়া অতিক্রম করবা, ই সময় দুজখর আগুনে লাফ মারি তানরে ধরবার চাইবো। রব্বুল আলামিনে ই সময় আপনার আমার চকুর পানি দি ছিটা মারবা। অউ ছিটার লগে লগে দুজখর আগুনে চিৎকার দিবো আর কইবো, "আয় আল্লাহ, তুমার বন্দারে ইনো উপরে রাখিও না, বিদ্যুতর গতিতে তুমি দৌড় দি পার করি দেও। ইলা চকুর পানি যদি আমার উপরে পড়ে, আমার ক্ষমতা নষ্ট অই যাইবো।" এরলাগি দোয়া বড় মূল্যবান জিনিস, দোয়া করতাম। কিতা? ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. تم اگر چھوڑو مجھے، میں چھوڑ کر جاؤں کہاں؟ آستاں پر سر گرائے حاضر دربار ہو۔ میں اگر محروم ہو تو ہے تیرا بندہ بہت، تم سے دوری میں خدایا دو جہاں کا خوار ہو۔ আল্লাহ, তুমি যুদি আমরার লগ ছাড়ি দেও, তুমার আর বন্দা বান্দির অভাব নাই, বউত বন্দা আছইন, বউত বান্দি আছইন, তুমার গুলামি করবা। আমরারে বাদ দিলাইলে তুমার বন্দা বান্দির অভাব নাই, কিন্তু আমরা যুদি তুমার কাছ তনে মাফি না পাই, আমরারে মাফ করনেওয়ালা তুমি ছাড়া আর কেউ নাই। আল্লাহ, সারাদিন কুকুর যেলা আস্তা দিন বারা ঘুরে, কিন্তু রাইত অইলে তার মালিকর বাড়িত আয়। আমরা অলা সারা জিন্দেগি দুষ ত্রুটি করছি, আর আইজ তুমার কাছে পানা চাইয়ার, মাফি চাইয়ার, মাওলা তুমি আমরারে মাফ করি দেও। কথার একটা আসর আছে নি না? আমরার গেছে গুনা আছে, আল্লার গুনা আছে নি? আমরা দুর্বল, আল্লা দুর্বল নি? আমরা অক্ষম, আল্লা অক্ষম নি? বুলে না। হযরত বদরে বদরপুরি রহমতুল্লাহি তাআলা আলাইহি দোয়া করার সময় আল্লারে কইন, "আল্লা, আমার গেছে চাইরটা জিনিস আছে, ইতা তুমার কাছে নাই।" কথাখান হুনতে কিলা লাগে বিলাই, ইতা কিতা কইন? আমরার কাছে আছে আর আল্লার কাছে নাই, ইলা কিলা অইল? হাছাই না, না? ইলা হ্যাঁ। چار چیز ہی لے کھڑا جو نادر سرکار ہو، بے کسی و ناکسی و عجز و گناہ بسیار ہو۔ আল্লা, আমার কাছে চাইর জিনিস আছে, তুমার কাছে ইতা নাই। বেকসি, নাকসি, ইজ্জ, গুনা। আমি বেকস, আমি নাকস, আমি অক্ষম, আমি গুনাগার। তুমার কাছে বেকসি নাই, তুমার কাছে নাকসি নাই, তুমার কাছে অক্ষমতা নাই, তুমার কুনু গুনা নাই। অলা জিনিস অকল লইয়া তুমার দরবারো আমি আইছি, এর বদলা আমি তুমার গেছে মাফি চাইয়ার, মাওলা, তুমি আমারে মাফ করি দেও। তুমি যুদি মাফ করি দেও না, ই দরজা তনে তুমার কুকুর যাইতো নায়। তুমি যুদি মাফ করিয়া দিলাও, তুমারে কেউ জিকানেওয়ালা নাই যে তুমি কেনে মাফ করি দিলায়। إن تعذبهم فإنهم عبادك وإن تغفر لهم فإنك أنت العزيز الحكيم। আল্লাহ, তুমি যুদি আমারে মাফ করি দেও তে, তুমি যুদি আমারে শাস্তি দেও তে, আমি তুমার বন্দারেও দিলায়, আর তুমি যুদি মাফ করি দিলাও তে তুমার নাম আসলেও আজিজুন হাকিম। ও ভাই অকল, দোস্ত অকল, বুজুর্গ অকল, পর্দানিশী মা বইন অকল, আমরার সমাজটা কিন্তু এখন দোয়াত নাই, দুরুদো নাই, তওবাত নাই, ইস্তেগফারও নাই। আমরার খুশি, হাসি, আড্ডা, নাচা, নাচি, বেহায়াপনা, নির্লজ্জতা, বেপর্দেগি, হ্যাঁ, যেটা কুনু অবস্থাতেই একজন মুমিনর লাগি কাঙ্ক্ষিত নায়। এমন একটা সমাজে এখন আমরা অবতীর্ণ অইছি। এই সমাজ দিয়া আমরা এই সমাজর লগে মিলি গেলে আমরা আর বাঁচার কুনু রাস্তা। জানা থাকলে উত্তর কইন যেন। গান হুনতে মজা লাগে নি? মজা লাগে নি? মজা লাগে। গান হুনতে মানষর মজা লাগতো কেনে, পশুরও মজা লাগে। আওরর মাঝে দিয়া উট লইয়া যাইতা আগর আরব দেশর মানষে, আওরর মানে মরুভূমির মাঝে দিয়া। লড়লে মাততাম পারতাম না। আমি গান গাইছি নি একটা, না গাইমু? আনা মাতি বইয়াও। বেশি মানষর দরকার নাই, যারার দরকার এরা বইছে। মরুভূমির মাঝে দিয়া উট লইয়া যাইতা আগর মানষে, আটতে আটতে উটর পাও বেদনা অই গেছে, আর আগাইতে পারের না। অউ সময় মানষে গান গাইতা, বাজনা বাজাইতা, উটর কানে দিয়া গানর আওয়াজ হামাইতো, জোশ উঠিতো, উট আটিয়া কতখান যার বুঝতো পারতো না। গান এত প্রভাবশালী জিনিস, গান পশুরেও আসর করে। আর মানষর মাঝে মানুষ দুই জাত, এক গুরু বেটাইন আর এক গুরু বেটিন, বেটিনতরে গানে বেশি আসর। বেটিনতরে গানে বেশি আসর। এর মাঝে মারাত্মক অইলো বাঁশির সুর। আমার কথা নায়, রাসূলুল্লায় ফরমাইছইন, গান বাজনার যত জাত বাজনা আছে, এর মাঝে ডেঞ্জারাস অইলো বাঁশির সুর। বেটিন্তে বাঁশির সুর হুনলে ঘরো বইতা পারইন না, বারা বারাইয়া কান পাতাইয়া হুনইন বাঁশির আওয়াজ। অউ যে বইস রাখাল একটায় বন্ধ বাঁশি বাজাইন, ওটা নিকৃষ্ট কাজ। বড় হুজুর পুরনূর সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম তান পিছনে এক সাহাবীরে লইয়া মরুভূমির মাঝে দিয়া যাইতরা। অউ সময় হুনইন এক বেটায় বাঁশি বাজার। আল্লাহর হাবিবে তান কান মুবারকর মধ্যে দুইটা আঙ্গুল দিয়া জাতা মারি ডিফা মারি ধরছইন, যাতে বাঁশির আওয়াজ কানো ঢুকে না। কতখান যাইন আর খরর এন্ডে জিকাইন, বাঁশির আওয়াজ বন্ধ অইছে নি? কইন, ইয়া রাসূলুল্লাহ, এখনো হুনা যার। আল্লাহর হাবিবে কান তনে আঙ্গুল মুবারক হরাইন না, আরো আগুয়াইন, আগুয়াইতে আগুয়াইতে এক পর্যায়ে জিকাইন যে, ও আমার সাহাবী, বাঁশির আওয়াজ হুনা যার নি? সাহাবী কইন, ইয়া রাসূলুল্লাহ, এখন হুনা যার না। আল্লাহর হাবিবে ফরমাইন, বাঁশির চাইতে নিকৃষ্ট সুর আর অইতো পারে না। গান হুনতে মজা লাগে, মজা লাগলে ফায়দা কিতা অয় আর ক্ষতি কিতা অয়? অনো বাউ সাইডে খাড়া বইয়া গফ কররা, একজন মুরব্বি যাউক্কা, তারা ওয়াজ হুনতা নায়, ঠিক আছে, কিন্তু আমরারে তো বাধা দিতা পারইন না। اللهم صل على سيدنا مولانا محمد وعلى آل مولانا محمد. اللهم صل على سيدنا مولانا محمد وعلى آل سيدنا. امتوں میں بے نوا مجھ سا اور کوئی نہیں، شرمسارم اپنی دامن میں چھپا لینا مجھے۔ اللهم صل على سيدنا مولانا وعلى آل سيدنا. আল্লাহর হাবিবে ফরমাইন, গানে কিতা ক্ষতি করে, আসমান তনে মেঘ দিলে কিতা লাভ অয়? বুলে, জমিন মেঘর অভাবে ফাটিয়া ধুইল উড়ের, ইলা টাইমে মেঘ দিলে জমিন তনে ঘাস উঠে, উঠে নি না? না, বিভিন্ন ধরনর আগাছা অকল উঠে। হুজুরে ফরমাইন, গান বাজনায় মানুষর দিলো অলা ভূত বিরিশ অইয়া মুনাফিকির গাছ অকল তুলে। কিতার গাছ? মুনাফিক। গানে মানষর দিলো মুনাফিকির গাছ উঠাই দেয়। রাইত হুততে সময় গান হুনি হুনি ঘুমাইলে, আল্লাহ, আল্লাহ। রাইত হুততে সময় ছায়াছবি দেখি দেখি ঘুমাইলা। আর ঘুমাইবার সময় একজন মুমিনে কিতা পড়ে? اللهم باسمك أموت وأحيا। আল্লাহ, তুমার নামে হুতিলাম, মরমু, যদি তুমি বাঁচাও তে উঠমু। ঘুমে আর মরায় সমান কইন নি? কথা হাছা না মিছা? ই দোয়ায় তো বুঝা যায় হাছা। একজন মানুষ ঘুমাইলো মানে হে মরি গেলো। জীবনে বহু মানুষ ঘুমাইছইন, ঘুম তনে আর উঠছইন না, চির নিদ্রায় গেছইন গিয়া। আপনে যে ঘুমাইবার সময় আল্লাহর নাম ভুলিয়া ছায়াছবি দেখি দেখি চকুর পাতায় আর যাচ্ছে না, জাতা মারি লাগাই দিছে, অউ সময় আপনে ঘুমাইলা, যদি এই হালতে মারা যাইন, কবিরা গুনার মধ্যে ডুবিয়া মারা গেলা। আর যদি ঘুমাইবার আগে অজু পড়িয়া, দুই রাকাত নামাজ পড়িয়া, আস্তাগফিরুল্লাহ তওবা করিয়া, দুরূদ শরীফ পড়িয়া, কলিমা পড়িয়া ঘুমাইন আর কইন, "আল্লাহুম্মা বিসমিকা আমুতু ওয়া আহইয়া।" আল্লাহ, তুমার নাম লইয়া ঘুমাইয়ার, মরি যিয়ার, তুমি যদি তুলো তে উঠতাম, ইলা মরলে তো আপনে ইমানর উপরে খাতেমাত আপনার অইগেলো। এর লাগি ঘুমর দোয়া, এগু বাট্টি দোয়া, লম্বা দোয়া আছে, "আল্লাহুম্মা ইন্নী আসলামতু নাফসি ইলাইক, ওয়া ওয়াজ্জাহতু ওয়াজহি ইলাইক, ওয়া ফাওয়াদতু আমরি ইলাইক। লা মালজা ওয়া লা মানজা ইল্লা ইলাইক, রাগবাতান ওয়া রাহবাতান মিনকা ইল্লা ইলাইক। আমানতু বিকিতাবিকাল্লাযী আনজালতা ওয়া বিনাবিয়্যিকাল্লাযী উরসিলতা।" অউ দোয়া অইলো একজন হকিকি মুমিনর দোয়া। আল্লাহুম্মা ইন্নী আসলামতু নাফসি ইলাইক। আল্লাহ, আমি পরিপূর্ণভাবে তুমার কাছে আত্মসমর্পণ করি লইলাম। ওয়া ওয়াজ্জাহতু ওয়াজহি ইলাইক, আমার মুখ, আমার চেহারা, আমার দিল তুমার দিকে ফিরাইলাম। তুমি ছাড়া আমার আর যাইবার জাগা নাই। ওয়া ফাওয়াদতু আমরি ইলাইক, আল্লাহ, আমার জীবনের সব কাজ কাম আমি ঘুমাই যিয়ার, আর করতাম পারতাম না, তুমার টেবিলো সমজাই দিলাম। সুবহানাল্লাহ। হায় হায়, বন্দা ঘুমাইছে নি না আল্লাহরে কামো লাগাইয়া থই দিছে। সব মানষর মাত সমান নায় রে ভাই। আমার রসুলুল্লায় ই যে দোয়া শিক্ষা দিছইন, ই দোয়া কত জবরদস্ত দোয়া। ই দোয়া কত জবরদস্ত দোয়া, মাতউক্কা। বন্দায় কয়, "উফাউইদু আমরি ইলাল্লাহ।" ই দোয়া পড়ইন নি মেসাবে মাঝে মাঝে? "উফাউইদু আমরি ইলাল্লাহ, ইন্নাল্লাহা বাসীরুম বিল ইবাদ।" আইরে দোয়া, এক দোয়া যথেষ্ট। উফাউইদু আমরি ইলাল্লাহ, আল্লাহ, আমার সমস্ত কাজ আপনার দরবারো সমজাই দিলাম। ইন্নাল্লাহা বাসীরুম বিল ইবাদ, আমার মওলায় তান বন্দার প্রতি নজর রাখইন। আমার সব কাম তুমারে দিলাম, কারণ আমি তুমার গোলাম, আমি কিতা করমু, তুমি না কুলাইলে আমি কুলাইতাম পারতাম নায়। এক দোয়ায় আল্লাহর আতো সবতা সমজানি অইযায়। জীবন মরণ, হায়াত মউত, রিজেক রুটি সবতা আল্লায় গছিলাইন। তুমি যখন আমার আতো দিলাইছো, তাইলে আমি তুমার দেওয়া দায়িত্ব আমি গছিলাইলাম। ছোট ছোট দোয়া ইতা মনো রাখইন যেন। হাসবুনাল্লাহু ওয়া নি'মাল ওয়াকিল, নি'মাল মাওলা ওয়া নি'মান নাসির। হাসবুনাল্লাহু নি'মাল ওয়াকিল, আমার ওকিল আল্লাহ সব চাইতে আমার লাগি যথেষ্ট। আমার লাগি ওকিল হিসাবে আল্লাহউ যথেষ্ট। নি'মাল মাওলা ওয়া নি'মান নাসির, আমার মওলা কত বালা, আমার মওলা আমারে কতই না সাহায্যকারী। জুরে কইন সুবহানাল্লাহ। ইতা তারিফ হুনার বাদে আল্লাহর বালা লাগে। আল্লাহ রব্বুল আলামিনে বন্দার জিম্মাদারি নিছইন, আরো মায়া করিয়া জিম্মাদারি আল্লায় আদায় করইন। সুবহানাল্লাহ। কথা বুঝাইতাম পারছি নি? ইতা দোয়া তো লম্বা লম্বা দোয়া নায়। হাসবুনাল্লাহ, পড়উক্কা, হাসবুনাল্লাহু ওয়া নি'মাল ওয়াকিল, নি'মাল মাওলা ওয়া নি'মান নাসির। উফাউইদু আমরি ইলাল্লাহ, ইন্নাল্লাহা বাসীরুম বিল ইবাদ। ربنا عليك توكلنا وإليك أنبنا وإليك المصير. إنا لله وإنا إليه راجعون. ইতা বড় বড় দোয়া, সুবহানাল্লাহ। কিতার দোয়া নাই? হকল বেমারর যেলা ঔষধ আছে, হকলতার সমাধানর অলা দোয়াও আছে। তবে সব দোয়ার মাঝে রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে বেশিরভাগ সময় দোয়াত একটা আয়াত পড়িতা, আপনারার জানা আছে, আমি কইয়া দেই, ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. আল্লাহ, আমারে দুনিয়া আখিরাতর ভালাই দেও, আর দুজখর আগুন তনে আমারে বাঁচাও। বাকি রইছে নি কিচ্ছু কইবা? ফুয়া দেও, ফুড়ি দেও, নাতি দেও, নশা দেও, ধন দেও, জন দেও, মাল দেও, জমি দেও, গাড়ি দেও, বাড়ি দেও, কিচ্ছু বাকি রইছে নি? দুনিয়ার যত ভালাই সবতা আমারে দেও, আর আখিরাতর যত ভালাই আমারে দেও, আর খালি অখানতা করিও আল্লাহ, দয়া করি আমারে দুজখখানো দিও না। কইন না আমিন। ও আমার ভাই অকল, কথাগুলা একটু মনো রাখবা। মনো রাখলে অউ ঠান্ডার মাঝে যে বইছইন, পাতলা লুঙ্গি এখান পিন্দিয়া, ঠান্ডা লাগে না নি মাটিত নি? ঠান্ডা লাগে, কিন্তু যুদি কষ্ট করিয়া পানি হিচতা পারইন, যেলা মাছ পাইবা খুশি অইবা। কথাগুলা যুদি কষ্ট করি মনো রাখতা পারইন, দোয়া করতা পারইন, পড়িতা পারইন, তা অইলে দুনিয়া এবং আখেরাতে লাভবান অইবা। দরকার আছে নি না নাই? আউক্কা ফিরি আমরার জাগাত। গান বাজনায় মানষর দিলর মধ্যে মুনাফিকির বেমার পয়দা করে। কিতার বেমার? মুনাফিকি মারাত্মক জিনিস। একজন মানুষ মুনাফিক না সত্যিকার মুমিন বুঝতে অইলে কিলা বুঝবা? বুলে, মুনাফিকর চাইরটা আলামত আছে, আলামতে প্রমাণ দিবো। 1 নম্বর অইলো, মুনাফিক যে অইবো, হে যখন তখন মিছা মাততো পারবো, ওয়াদা খেলাফ করতো পারবো, আমানতো খেয়ানত করবো, আর কিতা করবো? কেউর লগে যখন দরবার লাগবো, তখন অশ্লীল গালিগালাজ করবো। কউক্কা নাউজুবিল্লাহ। দরবার লাগার বাদে আপনারে অশ্লীল গালি দেয়, আপনে বুঝিলাইলা এ মুনাফিক, আপনে আটকি যাউক্কা। গালাগালি আছে না নাই? কাইলও কইছি লক্ষ্মীবাসা মাদ্রাসাত, মানষে গালিবার সময় একবারে নিচে অইলেও বাফ তুলিয়া গালিয়ায়, মাতইন না। কিতা কয়, অমুকর, অতার ফুয়া। তে যুদি এইন ইতার ফুয়া না অইন, তে কিতা অইতো? বুলে গাইল, গাইলরে ঘুরাইতে, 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 যেহেতু ই বেটা ই গাইলর উপযুক্ত নায়, ই গাইল ফিরিয়া তার মাথা বায়দি হামায়। আর আল্লার নবীয়ে ফরমাইন, "ইয়াসুব্বু আবার রাজুলু ফায়াসুব্বু আবাহু।" যুদি কেউর বাফ তুলিয়া কেউ গালি দেয়, ই গাইল ফিরিয়া গিয়া তার বাফর উপরে পড়ে। এরলাগি নেককার সন্তান আর বদকার সন্তান, কুনু ফুয়ায় মানষরে গালাইয়া নিজরে গাইল খাওয়াইবার উপযুক্ত করে, গাইল পাইবার উপযুক্ত করে, এমন আওলাদ তনে আল্লার কাছে আমরা পানা চাই, কউক্কা আল্লাহুম্মা আমিন। মুনাফিকে মানষর দিলো, কিতা, গান বাজনায় মানষর দিলো মুনাফিকির বেমার পয়দা করে। আবার কই, মনো রাখিও, গান বাজনা হুনলে মজা লাগে মানে আপনার দিল মুনাফিক অইগেছে। গাড়িত বইয়া কিতা হুনা লাগে? গান হুনা। গাড়িত বইলে কিতা? গান হুনতে ভালা। কিতা বুলে, আপনার শখ কিতা? বুলে, আমার গান শুনতে একটু ভালা লাগে। আপনার হবিটা কি? বুলে, আমার তো হবি, আমি তো একটু গান শুনতে ভালো পাই, ভালো লাগে। হুনরায় নি বা, কথা হুনরায় নি? গান শুনতে ভালো লাগে। আর বিশেষ করি মাইয়াদের, মানে মেয়ে মানুষদের গান শুনতে বেশি ভালো লাগে। নাউজুবিল্লাহ, সবে পড়উক্কা। মন তনে পড়উক্কা, নাউজুবিল্লাহি মিন জালিক। ইতা কাম তনে আমরা আল্লার গেছে পানা চাই, কউক্কা আমিন। দিলো যখন মুনাফিকির বেমার পয়দা অইবো, মুনাফিকির বেমার পয়দা অওয়ার বাদে আপনে মিছা মাততা পারবা, লাগাবাজা করতা পারবা, গিবত করতা পারবা, তুহমত পর্যন্ত দিতা পারবা। সমাজো ইলা মানুষ আছে না? ই মানষর মাঝে ই আইব নাই, কিন্তু বর্ণনা করিয়া বেড়ার যে তাইন অতা করছইন, অতা করছইন। এই সমস্ত মানুষ, এর কাছে শয়তান লজ্জিত অয়, বুলে, "তুমি তো আমার তনে বালা।" সমাজো ইলা মানুষর অভাব আছে নি? মাতউক্কা, অভাব আছে নি? যথেষ্ট। বাজারো গিয়া বউক্কা, টিভি বায় চার আর কইবো, "বাবা, হুনছো নি? হুনছো নি?" কইতো আপনে কইবা বুলে, "তুমার হুনাইবার কাম নাই।" বস, থামি যাও। বুঝবো আর তুমি কে কিতা করছো, অখান বইয়া লইয়া আইছো। তুমি তুমার থাকো, আমারে শরিক করিও না। কারণ হুনছো নি কইয়াউ তো গিবত শুরু অইযিবো, অইবো না, না? পারবা নি কইতা? বুলে, "বাবা, হুনছো নি খান বাদ দিলো, তুমার হুনছো নি আমার লাগতো নায়।" ইখান কইতা পারবা নি? যদি পারইন তো বুঝমু, ওয়াজ কামো লাগবো। গিবত করা কবিরা গুনা, গিবত করা কবিরা গুনা, লাগাবাজা করা কবিরা গুনা। আল্লার নবীয়ে ফরমাইন, আল্লার নবীর সাহাবিয়ে ফরমাইন যে আল্লার নবী দুইটা কবরর কান্দা বায়দি যাইতরা। হুজুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম উট তনে লামি যাইন, কইন, "ও আমার সাহাবি, লামো।" কিতা অইছে? বুলে, "অউ দুইও কবরো আজাব চলের।" কিতা লাগি আজাব দেওয়ার? বুলে, একজনে পেশাব পায়খানা তনে পরিষ্কার পরিচ্ছন্ন থাকতা না, আর আরকজনে একজনর কথা আরকজনর কাছে লাগাইতা, লাগাবাজা করতা। وكان يمشي بالنميمة, লাগাবাজা করতা। আপনার নয় আপনারে, হেনর নয় হেনরে লাগাইয়া দেওয়া। কিছু মানষর অভ্যাস আছে না নাই? আছে না নাই? খালি লাগাবাজা করা। তো কে দাঁড়িয়ে সামলাইতো পারে না। বহুত মেসাব অকলর অইতো অভ্যাস। সমাজটা তো ধ্বংসর দিকে গেছে। যাদের কাছে মানুষে যা আশা করে, তাদের কাছে ইতা নাই, যে কারণে সমাজ বেশি ধ্বংস অইছে। নমিমা করা, লাগাবাজা করা কবিরা গুনা। হ্যাঁ? গিবত করা কবিরা গুনা, তুহমত দেওয়া কবিরা গুনার মাঝে বড় কবিরা গুনা। নাউজুবিল্লাহ। একজনে করছে না, এর উপরে অউ জিনিস দেওয়া। আর সতী সাধ্বী রমণী যারা বালা মেয়ে মানুষ, চরিত্রবান মানুষ, এরারে চরিত্র নষ্ট করার লাগি, সমাজো তার গুডউইল নষ্ট করার লাগি, তার বিরুদ্ধে জিনার তুহমত দেওয়া, কউক্কা নাউজুবিল্লাহ। এই সমস্ত কাজ অইলো গুনার কাজ। একজনর ফুড়ির বিয়া অইযিবো বালা জাগাত, আপনে বইছইন রাস্তার মুখো যে তান ফুড়ির বিয়া ফিরাইমু, যতটা ফিরবার হকলটি ফিরাইবায়, যেটা অইবার ইটা ফিরাইতায় পারতায় নায়। হাছানি? سبحان الذي خلق الأزواج كلها مما تنبت الأرض ومن أنفسهم ومما لا يعلمون। আল্লায় হকলরে জুড়া জুড়া করি পয়দা করছইন, বেটাইন বেটিন, এমনকি যত জানোয়ার অকল আছে, যত গাছপালা আছে, সবর জুড় মারা। তে তুমি তার জুড় ফিরাইবায় কিলা? যার লগে ই বেটার বিয়া অইতো নায় বা বেটির অইতোউ নায়, ওটা ফিরাইতায় পারবায়। আর যেটা অইবো, ইটা ফিরাইতায় পারতায় নায়। দায়িত্ব নিছো কার? শয়তানর নি না না? কার দায়িত্ব নিছো? কার? শয়তানর। শয়তানর সবচেয়ে বড় কাম কিতা? যখন হে বেটি তালাক দেওয়াইতো পারে, বিবি তালাক দেওয়াইতো পারে, তখন বিকাল অইলে শয়তানর সম্মেলন অয়। শয়তানর সম্মেলন কেন্দ্র কুন জাগাত? ফিল্ড কুনটা? বুলে, শয়তানর সম্মেলনর ফিল্ড অইলো দরিয়ার মাঝখান। সব শয়তান অকল এখান অইলা, অওয়ার বাদে জিগাইলা, "তুমি কিতা করছো?" তান তানর বাদশায় জিগাইন, "তুমি কিতা করছো? তুমি কিতা করছো? তুমি কিতা করছো?" কে কিতা করছইন রিপোর্ট দেইন। তখন একজনে রিপোর্ট দিবা যে, "আমি অমুকর বিবি তালাক দেওয়াইছি।" বিবি তালাক দেওয়াইছি কওয়ার বাদে শয়তানর বাদশা উঠি যায়, উঠিয়া কয়, "তুমি আমার কাছাত আও।" যাইতে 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 অলা কাছাত যায়, এনে আঞ্জা করিয়া ধরিয়া বুকুত লাগায় আর মায়া দেয় আর চুমা দেয়। কয়, "তুমি আইজ যে কামখান করছো, ই কাম তো সারা দিনর মাঝে ইতা কুনুটায় করতা পারলা না। এই, তুমরা পারো না নি এগুলাখান কিচ্ছু করতায়?"